بسم الله الرحمن الرحيم. ޙަމްދު ހުރީ ނިޢުމަތްތަކުގެ ވެރި ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމްގެ ބަރަކާތުން ވެދުން ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ހިމަނާ ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ދެކަނބަލުން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިޞަލް ނަސީމް، ޒުވާނުންގެ ވަޒީރު އަޙްމަދު މަޙްލޫފް، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، އަދި ދަޢުވަތު އެރުވިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި އުފާވެރި ރޭގަ އެންމެ ފުރަތަމައިނުން ވެސް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މިރޭ އިނާމު ޙާޞިލްކުރި ޒުވާނުންނަށް، ޒުވާނުންގެ ޤައުމީ އިނާމު ލިބުމުގެ ތައުފީޤު ދެއްވި ކަމަށްޓަކާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ހަމަ މިނޭވާގަ ޒުވާނުންގެ އިނާމުވެރިންގެ ފަރާތުން މި ޖަލްސާގަ ވާހަކަ ދެއްކުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ، މިނިސްޓަރ އޮފް ޔޫތް، ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އަޙްމަދު މަޙްލޫފަށާ މިނިސްޓްރީގެ އިސް ވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އުފަން ރަށަކީ ނިލަންދެ އަތޮޅު ދެކުނު ބުރި ބަނޑިދޫ. އާބާދީގަ 1000 މީހުން ވެސް ހަމަނުވޭ. ކުޑަކުޑަ ރަށެއް. ހިޔާލުތަކާ ފިކުރުތަކުގެ ބަނދެވުންތަކުން ބަނދެވިފާ ނުވާ މިނިވަން މާހައުލެއްގަ އަޅުގަނޑު އުޅެ ބޮޑުވީ ދިވެހިރާއްޖޭގެ ގުދުރަތީ ރީތިކަމާ ޖަޒީރާވަންތަ ސިފަތަކާ އެކުގަ. ކަންދިމާކުރި ގޮތުން ޕްރީ ސްކޫލަކަށް ދިޔުމުގެ ނަސީބެއް އަޅުގަނޑަކަށް ނުލިބޭ. އެހެންކަމުން އަޅުގަނޑުގެ ޕްރީ ސްކޫލްގެ އާންޓީއަކީ އަޅުގަނޑުގެ ލޮބުވެތި މަންމަ. އެނގިވަޑައިގަންނަވާތޯ ކޮން ބޭފުޅެއްކަން ޕްރިންސިޕަލްއަކީ؟ އަޅުގަނޑުގެ ބައްޕަ. މިއަދުވެސް އަޅުގަނޑަކީ ޒަވާޖީ ހަޔާތެއް ފަށާ އިރާދަކުރެއްވިޔާމުން ކުޑަކުޑަ ކުއްޖެއްގެ ބައްޕަޔަކީމު. އެކަމަކު، އަދިވެސް އަޅުގަނޑުގެ އާންޓީއާ ޕްރިންސިޕަލްއަކާ އަޅުގަނޑު ދޫކޮށެއް ނުލައްވާ. އެއީ، އަޅުގަނޑުގެ ދިރިއުޅުމުގެ މަގަށް އަލިކޮށްދޭ ފަނާރު. އެއީ، އަޅުގަނޑުމެންގެ މިސްރާބުގެ މުރިނގުތަރި. އަޅުގަނޑެކޭ އެއްފަދައިން މިއަދު ޒުވާނުންގެ އިނާމު ޙާޞިލް ކުރެއްވި ކޮންމެ ބޭފުޅަކީ އެ ބޭފުޅެއްގެ އިނާމު އެންމެ ލޯބިވާ މަންމަޔާ ބައްޕަޔަށް ތަޚްޞީޞް ކުރަން ބޭނުންވާނެ ބޭފުޅެއްކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. އެހެންކަމުން މި ފުރުޞަތުގަ އަޅުގަނޑުމެންގެ ދެލޯ ނޭދި އެދޭ މައިންބަފައިންނަށް ހިތުގެ އުމުގުން އުފެދޭ ލޯތްބާ ޝުކުރުގެ ތަރާނާތައް އަރިސްކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދިވެހިބަހާ ސަގާފަތަށް އަޅުގަނޑުގެ ހިތުގަ ލޯބި އުފެދި ލޯހުޅުވިގެން ދިޔައީ، އަޅުގަނޑު ރަށުގަ ތައުލީމް ޙާޞިލްކުރި ދުވަސްވަރު، އާދެ، ބަނޑިދޫ ސްކޫލްގެ ތެރެއިން އެޅުނު ބިންގަލުގެ މަތީގަ. އޭރުގެ އަޅުގަނޑުގެ މުޅި ދުނިޔެއަކީ ހަމަ އެ ކުޑަކުޑަ ރަށެއް އިނގޭތޯ. މާގިނަ ވަސީލަތްތަކެއް ވެސް ނެތް. އެންމެ ކުޑަމިނުން އިންޓަނެޓްގެ ހިދުމަތް ވެސް އަޅުގަނޑުމެންނަށް ނުލިބޭ. އެހެންނަމަވެސް، އެ މަދަރުސާގަ އަޅުގަނޑުމެންނަށް އަޅާދެއްވި އަދަބީ ހަރަކާތްތަކުގެ ބިންގަލުގެ ތެރެއިން އަޅުގަނޑުގެ ހިޔާލުގެ އަސް އިސްލާމީ ތާރީޚާ ދިވެހި ތާރީޚުގެ މުއްސަނދި ޞަފްޙާތަކުގެ މައިދާނަށް ނެރެދެއްވި. މައުލޫމާތުގެ ފުންކަނޑުތަކުގެ ތެރެއިން ދޮންވެލި ގޮނޑުދޮށްތަކުން ފެށިގެން ލޮލުކޮޅަށް އޮބާހާ ދުރަށް ފެތުރިފާވި ކުލަކުލައިގެ ކަނޑުތަކާ، ވާރޭ ޖަންގަލިތަކާ، ސޫރުދަ ނިޒާމާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ވިސްނުން ބައްޓަން ކޮށްދެއްވި. އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާޔާ، އަލި ތަކުރުފާނުގެ އިސްތަށިފުޅާ ހަށިކޮޅު މި ގައުމަށްޓަކާ ގުރުބާން ކުރެވުނު ހާދިސާޔާ، މި ވަޠަނުގެ ދިފާޢުގަ ކަނބާ އައިޝާ ރަނިކިލެގެފާނުގެ ހިތްވަރުގަދަ މޭފުޅު އައްޑަނަޔަކަށް ދިއްކޮށްލި ހާދިސާ ފަދަ ހާދިސާތަކުން އަޅުގަނޑުގެ ހިތުގަ ޤައުމިއްޔަތުގެ ރޫޙު ބިންވަޅު ނެގިގެން ދިޔަ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން އަދި އެންމެހާ ޖަލީސުން، މިއަދު ތުއްތު ތުއްތު ކުއްޖެއްގެ ބައްޕައެއްގެ ހައިސިއްޔަތުން އަދި އަދަބީ ހުނަރެއް ދަސްކޮށްދިނުމުގަ ވަރަށް ގިނަ މަސައްކަތް ކުރަމުންދާ މުދައްރިސެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އެންމެ ކަންބޮޑުވާ ކަމަކީ، މިއަދުގެ ޒުވާން ޖީލު ދިވެހި ބަހާ ބީރައްޓެހިވަމުންދާ ދިޔުން. އެކުދިންގެ މާދަރީ ބަހަށް މަޑުމަޑުން އިނގިރޭސި ބަސް ބަދަލުވަމުން ދާ ކަމީ މިއަދު އަޅުގަނޑުމެން ކޮންމެހެން ވެސް އެކަމާ މެދުގަ ފިޔަވަޅު އަޅަން ޖެހިފައިވާ ބޮޑު ޤައުމީ މައްސަލައެއް ގޮތުގަ އަޅުގަނޑު ޒުވާނެއްގެ ހައިސިއްޔަތުން ފާހަގަކުރަން ބޭނުން. އާދެ، މިއަދު އިނާމް ލިބުނު ކޮންމެ އިނާމްވެރިޔަކީ އެބޭފުޅުންގެ މަދަރުސީ ޙަޔާތާ، އެބޭފުޅުންގެ ކާމިޔާބީއާ ޤައުމީ ޚިދުމަތް ގުޅި ލާމެހިފައިވާނެ ފަރާތެއްކަން އަޅުގަނޑަށް ކަށަވަރު. އެފްރިކާގެ ހަރުބަހެއްގަ އޮވޭ، "It takes a village to raise a child." އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ކާމިޔާބީގަ ހިއްސާވެލެއްވި އެންމެހާ ލޮބުވެތި މުދައްރިސުންނާ، ތަރުބަވީ މުއައްސަސާތަކުގެ ވެރިންނާ، އަޅުގަނޑުމެންގެ އަވަށްޓެރިންނާ، ރަޙްމަތްތެރިން އަދި ގާތްތިމާގެ މީހުންނާ، ޙަޔާތުގެ ބައިވެރިންނާ، ކުރުގޮތަކަށް ދަންނަވާނަމަ، މި ވިލެޖުގެ، މި ރަށުގެ އެންމެން ޝާމިލްވާހެން މި ފުރުޞަތުގަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަޅުގަނޑުމެން ރައްދުކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއަދު ޒުވާނުންގެ އިނާމް ލިބުނު ކޮންމެ ބައިވެރިޔަކީ ވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ހުރިހާ ރަހަތަކާ، އަސަރުތަކާ، މަންޒަރުތަކުގެ ތެރެއިން ބޮޑުވީ ޒުވާނުން. އަޅުގަނޑުމެން އެއްވެސް މީހެއްގެ ޙަޔާތަކީ ކޯރެއްގެ ސާހިލެއްގަ ފައްސި ވައިގަ ކުރި އޮމާން ދަތުރެއް ނޫން. މިއިން ކޮންމެ ދަތުރަކީ ދަންނަވަންތޯ ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިވި ދަތުރެއް. އުފާވެރިކަމެކޭ އެއްފަދައިން ނާމާންކަމާ، ބިރުވެރިކަމާ، ހިތްދަތިކަމާ، މާޔޫސްކަން އަޅުގަނޑުމެންނަށް ފެނުނު ދަތުރެއްވެސްމެ. ނަމަވެސް، މި ދަތުރު އަޅުގަނޑުމެންނަށް ކާމިޔާބު ކުރެވުނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން ހިތްވަރު ދޫނުކުރީމަ، އަޅުގަނޑުމެން ހަތިޔާރު ނުބެހެއްޓީމަ، އަޅުގަނޑުމެން އަމާން ނުދިނީމަ، ހަވާ ނަފްސަށް އަޅުގަނޑުމެން ދަތުރުކުރި އޮޑި ދީލާ ނުލީމަ، އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ވެސް ދަންނަވަންތޯ ކަނބުރިގެތައް ހުއްޓޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިރޭ އިނާމް ހާސިލްކުރި ޒުވާނުން އިޚްތިޔާރު ކުރީ އަތަރު ވިއްކާ މީހުން، އަތަރު އުފައްދާ މީހުން. އޭރުން ނޫންތޯ ގައިން މީރުވަސް ވެސް ދުވާނީ. އެހެން ނޫންތޯ؟ ވާހަކަދެއްކުމުގެ ފަންނުގަ އަޅުގަނޑުގެ އުއްތަމަ އުސްތާޒް އަބަދުވެސް ވިދާޅުވާ ވާހަކައެއް އޮވޭ. ދިރިއުޅުމުގަ ފަސްއެނބުރި ބަލާ މީހަކު އަބަދުވެސް ޖެހޭނީ ފަސްއެނބުރި ބަލާށޭ. އޭރުން ކުރިބަލާކަށް، ކުރިއަށްދާކަށް، ކުރިމަގު ބައްޓަން ކުރާކަށް ވަގުތެއް ނޯންނާނެ. އެއްވެސް ޝައްކެއް ނެތް، އަޅުގަނޑުމެންގެ ލަނޑުދަނޑިއަކަށް އަބަދުވެސް ވާންވާނީ މިއަދަށްވުރެ މާދަމާ އުޖާލާކުރުން. މިއަދުގެ ނާކާމިޔާބީ ވާންވާނީ މާދަމާގެ ކާމިޔާބަށް އެޅޭ ފާލަމަކަށް. ދިވެހި ބަހާ ސަގާފަތަށް ހިދުމަތްކުރުމުގެ ރޮނގުން ޒުވާނުންގެ އިނާމް ލިބުނު މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މިތާ ހުއްޓި ހުރެ ވާހަކަ ދައްކާއިރު، ދިވެހިބަހުގެ އަދަބުގެ ފަތިހުގެ ތަރި ފަޟީލަތުއްޝައިޚް ޙުސައިން ޞަލާޙުއްދީންގެ ޙަޔާތްޕުޅުން ލިބޭ ފިލާވަޅެއް މިތަނުގަ ހިއްސާކޮށްލުމަކީ ހަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ކޮންމެހެން ވެސް އަޅުގަނޑު ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުގެ ހިތަށް އަރަނީ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ކެބިނެޓްގެ ވަޒީރަކަށް 18 އަހަރުގެ ޒުވާނަކު އައްޔަން ކުރައްވަން ކެރިވަޑައިގެންފާނެތޯއޭ. ވަކިން ހާއްސަ ގޮތެއްގަ ދައުލަތުގެ ބަންޑާރަ ނާއިބު ފަދަ ހައްސާސީ މަސައްކަތެއް ކުރެއްވުމަށްޓަކާ 18 އަހަރުގެ ޒުވާނަކާ މަގާމުގެ ޒިންމާތައް މަނިކުފާނު ހަވާލު ކުރައްވަފާނަންތޯއޭ. މިތާގަ މިތިއްބެވި ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން 18 އަހަރުގެ ޒުވާނަކަށް ރުހުން ދެއްވާނަންތޯއޭ ވަޒީރުންގެ މަޖިލީހުން އައްޔަން ކުރަން؟ ލޮބުވެތި ދިވެހި ރައްޔިތުން، ތިބޭފުޅުން 18 އަހަރުގެ ޒުވާނަކު ބަލައިގަންނާނަންތޯއޭ؟ އާދެ، ފަޟީލަތުއްޝައިޚް ޙުސައިން ޞަލާޙުއްދީން ރާއްޖޭގެ ބަންޑާރަ ނާއިބުކަމަށް އައްޔަން ކުރެވުނު އިރުގަ، އެމަނިކުފާނުގެ އުމުރުފުޅު އެނގިވަޑައިގަންނަވާތޯ؟ ހަމަ އެންމެ 18 އަހަރު. އެމަނިކުފާނު ފަތިހުގެ ތަރިއަކަށް ވެވަޑައިގެންނެވީ، ދަންނަވަންތޯ، އޭރު ދިވެހި ދައުލަތުން އެމަނިކުފާނަށް އިތުބާރު ކުރެއްވީތީ. ދިވެހި ރައްޔިތުން އެމަނިކުފާނު ބަލައިގެންނެވީތީ. އެމަނިކުފާނުގެ ޢިލްމާ ޢުލޫމުގެ ގަސް ހެދި، މަޖީދީ ފަޚުރުވެރި ހިޔާ މުޅި ރާއްޖެއަށް ފެތުރުނީ، އެދުވަހު ޒުވާން ޙުސައިން ޞަލާޙުއްދީނަށް ދިވެހިން އިތުބާރު ކުރެއްވީތީ. އެމަނިކުފާނު މާޔޫސްކޮށްލާ، ކުރި މަރާލާ، އެގަހަށް ގަޅި އުކިނަމަ މިއަދު އަޅުގަނޑުމެންނަށް އެގަހުން ފޮނި މޭވާ ކާކަށް ނުލިބުނީސް. ޙުސައިން ޞަލާޙުއްދީން އަވަހާރަވިތާ އެތައް އަހަރެއް ވެއްޖެ. މާތް ﷲ އެމަނިކުފާނުގެ ސުވަރުގެ، އެމަނިކުފާނުގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރައްވާށި. އެހެންނަމަވެސް، ކޮންމެ ރަމަޟާން މަހެއްގަ އަޅުގަނޑުމެންނަށް ޙުސައިން ޞަލާޙުއްދީންގެ މަސައްކަތްޕުޅެއްގެ އަޑު މެދު ނުކެނޑި ކަންފަތަށް އިވެމުން އަންނަތާވެސް 40އަކަށް އަހަރު ވެއްޖެ. އެހެންވީމަ، އަޅުގަނޑަށް އިނގޭ އަޅުގަނޑުގެ ވަގުތުވެސް ވަރަށް ކުޑަތަން ވެއްޖެކަން، އަލީ ޒަކީ އަތްޕުޅުގަ ރަނގަބީލެއް އެންނަމަ މިހާރު ދެތިން ފަހަރަކު ރަނގަބީލު ޖައްސަވައިފީސް ކަންނޭނގެ. އެހެންނަމަވެސް ހަމަ ވަރަށް ކުރުކޮށްލެވޭތޯ މަސައްކަތް ކުރާނަން. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ގައުމީ ޚިދްމަތުގެ މައިދާނަށް ނުކުންނަ ޒުވާނުންގެ ގައިގަ ޒުވާން ކަމުގެ އާރާ ބާރު ހުރި ދުވަހު ހިތްވަރުދީ، މަގު ދައްކާދީ، މަގު ކޮށާދީ، އަދި ޖާގަދޭ ބަޔަކަށް އަޅުގަނޑުމެންގެ ގައުމުގެ އިސްރަށްވެހިން ވެގެން ނޫނީ، ޒުވާނުންގެ ފައިދާ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ގައުމަކަށް ނުލިބޭނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ހިދުމަތުގެ ހިތްވަރު ދޭން ވާނީ، އެ ހިދުމަތުގެ އަގު ވަޒަން ކުރަން ވާނީ، ހިދުމަތް ހޫނުކޮށް ހުއްޓާ. ހިދުމަތުގަ ދެމިހުންނާނެ ބާރު އަޅުގަނޑުމެންގެ ހަށިގަނޑުގަ ހުއްޓާ. ހުސެން ޞަލާޙުއްދީން ވިދާޅުވަނީ، އާ އަހަރުގެ ސަނަތާއެކު ނެރެވޭ ފާރޮށި ޔޮއް ބިސްކޯދު ބާނުވެ ހުއްޓާ ރަހަ ބެއްލެވުމަށް ބަރަކާތަށް ބިސްމި ކިޔާށޭ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން ދިވެހިރާއްޖޭގެ ހުރިހާ ޒުވާނުންނަށް ދޭން އޮތީ ހަމަ އެންމެ މެސެޖެއް، ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މުހިއްމު ޙަދީޘް ބަސްފުޅަކުން ތަންކޮޅެއް. شبابك قبل هرمك. މުސްކުޅިވުމުގެ ކުރިން ޒުވާންކަމުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަންނާށޭ. والسلام عليكم ورحمة الله تعالى وبركاته.